హాయ్ ఫ్రెండ్స్, ఈరోజు మనం చెకోడీలు ఎలా చేయాలో చూద్దాం. చెకోడీలని చెక్కలు చూపిస్తున్నాను అనుకుంటున్నారా? అవునండి, చెకోడీలు కాస్త చెక్కలు ఎలా అయినాయో ఆ కహానీ ఏంటో మన ఛానల్లోకి ఎంటర్ అయ్యి చూద్దాం పదండి. Dear friends and foodies, welcome to our channel Pushpas, Tiipi, Kaaram. ముందుగా మనం స్టవ్ వెలిగించుకొని బాండి పెట్టుకోవాలండి. బాండి హీట్ అయిన తర్వాత 1 కప్పు వాటర్ యాడ్ చేయాలి. వాటర్ కొంచెం మరిగిన తర్వాత హాఫ్ టేబుల్ స్పూన్ సాల్ట్, 1 టేబుల్ స్పూన్ రెడ్ చిల్లీ పౌడర్, హాఫ్ టేబుల్ స్పూన్ వాము, కొద్దిగా బేకింగ్ సోడా యాడ్ చేసి బాగా తిప్పాలి. హాఫ్ కప్పు ముందుగా నానబెట్టుకున్న పచ్చిశనగపప్పుని యాడ్ చేయాలి. బాగా తిప్పుకున్న తర్వాత మనం ఏ కప్పుతో అయితే వాటర్ తీసుకున్నామో అదే కప్పు బియ్యం పిండిని తీసుకొని కొద్ది కొద్దిగా వేసుకుంటూ ఉండలు లేకుండా ముద్దలాగా చేసుకోవాలి. మీకు నేను చెకోడీలు కాస్త చెక్కలుగా ఎలా అయ్యాయో చెప్తానన్నాను కదండి. యాక్చువల్గా చెకోడీలు మైదా పిండితో చేస్తారు, కానీ నేను బియ్యం పిండితో చేద్దామని ట్రై చేశాను. బియ్యం పిండితో చెకోడీలు చేస్తుంటే విరిగిపోతున్నాయండి. సరే, ఎటు వీడియో తీశాను కదా, మళ్ళీ పిండి అంతా కలిపాను కదా అని చెక్కలుగా చేసి చూశాను. చాలా టేస్టీగా ఉన్నాయండి. చెకోడీలు ఎంత బాగుంటాయో ఇది కూడా అంతే బాగుందండి. కాకపోతే షేప్ ఒక్కటే కొంచెం డిఫరెంట్గా వచ్చిందండి. మీకు కనుక నా వీడియో నచ్చినట్లయితే లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్కి షేర్ చేయండి. మీరు కనుక నా వీడియో మొదటిసారిగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోవటం అసలు మర్చిపోకండి. మనం కలుపుకున్న పిండి కొంచెం గోరువెచ్చగా అయినాక ఇలా ముద్దగా చేసుకోవాలండి. ఈ ముద్దను తీసుకొని పక్కన పెట్టేసి మనం చెక్కలు ఒత్తుకునే లోపు మనం డీప్ ఫ్రైకి తగిన ఆయిల్ని హీట్ చేసుకుందాం. ఆయిల్ హీట్ అయ్యేలోపు మనం చెక్కలను ప్రిపేర్ చేసుకుందాం. మనం ఈ పిండిని చిన్న చిన్న ఉండలుగా చేసుకోవాలండి. యాక్చువల్లీ బియ్యం పిండితో చేస్తే ఇరిగిపోతాయి చెకోడీలు. అది నాకు చేసేటప్పుడే తెలిసింది. నేను హెల్తీగా ఉంటాయి కదా బియ్యం పిండితో ట్రై చేద్దాం అనుకున్నాను, కానీ రాలేదు. చెక్కలుగా చేసి చూద్దాము ఇదన్నా వస్తుందో లేదో అనుకున్నాను, కానీ చాలా బాగా వచ్చిందండి. టేస్ట్ మాత్రం యాజ్ ఇట్ ఈజ్గా మీకు చెకోడీలు ఎలా ఉంటాయో అలానే ఉన్నాయండి. ఈవినింగ్ టీ టైంలో పర్ఫెక్ట్గా ఉంటుందండి ఈ స్నాక్ మాత్రం. పిల్లలు పెద్దలు అందరూ ఇష్టంగా తింటారు. మీరు ఒకసారి ట్రై చేయండి. ఇక్కడ డీప్ ఫ్రైకి ఆయిల్ బాగా హీట్ అయిందండి. దీంట్లో 1 by 1 మనం యాడ్ చేసుకోవాలి చెక్కల్ని. చెక్కలు వేసిన వెంటనే మనం గరిటతో కదపకూడదండి, ఎందుకంటే అవి విరిగిపోతాయి బీఫ్ పిండి కాబట్టి. కొంచెం ఒక 2 minutes ఫ్రై అయిన తర్వాత మనం గరిటతో వాటిని తిప్పొచ్చు. మనం 2 వైపులా గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకొని తీసుకొని పక్కన పెట్టుకోవాలి. అలానే మిగతావి కూడా ఫ్రై చేసుకోవాలి. చాలా క్రిస్పీగా ఉన్నాయండి ఈ చెక్కలు అయితే, చాలా టేస్టీగా కూడా ఉన్నాయి. యాజ్ ఇట్ ఈజ్గా నిజం చెప్తున్నానండి, యాజ్ ఇట్ ఈజ్గా మనకి చెకోడీలు ఎలా ఉంటాయో టేస్ట్ మాత్రం అలానే ఉన్నాయి. కాకపోతే షేప్ ఒక్కటే కొంచెం తేడాగా వచ్చింది. చెకోడీలు అనుకుంటే చెక్కలు వచ్చాయి. థ్యాంక్ యూ ఫర్ వాచింగ్.